আমাদের মজলুম পীর মোহাম্মদ গিয়াসউদ্দিন আত-তাহেরী মাদ্দাজিল্লুহুল আলী। যেহারে ভোটের ডিক্লারেশন শুনলাম এক এক কেন্দ্রের, ফাঁস, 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 তাহেরী ফাঁস, ফাঁস। 20-30 খান যেত্তে ফাঁস বলা শুরু করে দিলেন, উইতে হদ্দে আঁই তো নাস। হ টিয়া লবি ল ফুতের ফুত, লেখি ল। এইসব। আমাদের একজন হলেও সুন্নিয়তের বীর পুরুষ যদি সংসদে যেত, আজকে নারায়ে রিসালতের ধ্বনি দিয়ে আমরা সুন্নি জমাত আজকে গর্বে গর্বিত হয়ে যেতাম, ঠিক না? আফসোস, আফসোসের বিষয়, একজন ব্যক্তিকে যদি পার্লামেন্টে যদি পাঠাইতে পারতাম, সংসদের মধ্যে, অন্তরটা শান্তি লাগতো, কমপক্ষে সুন্নিয়তের একজন ব্যক্তি হলেও গেল। আফসোস, বড় আফসোস। মোনাফিক সুন্নি, থমথইম্যা সুন্নি, ওই মুন্নি সুন্নি আর মুন্নি, হুজুরে কই দে ভালা অইয়ে, মুন্নি সুন্নি। 50 ডেকচি বিরিয়ানি ভাত অইলে গলাই দিত ফারিবি, সুন্নি কই। ভোটর টাইমত সাফ অই গেইয়ে দে ফুতের ফুতাই। আফসোস, বড় আফসোস। আফসোসের বিষয় এগুলো, লজ্জা লাগে আমাদের। আমাদের ভবিষ্যৎ আরো কিছু আছে। আল্লাহ সুন্নি জামাতকে এক হওয়ার তৌফিক দান করুক। একটু জোরে বলেন। দুটিয়ান লাই ফতুয়া, হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল ওয়ালিদাইন। এক একজনের এক একখান হক নাই নে? কেউত্তুন কেউ দুয়া টিয়া ঠগাইয়েরে যে ব্যক্তি খাই ফেলাইয়ে, হ টিয়া? মাত্র 2 টাকা। কবুল অইয়ে দে এইল্লা 600 রাকাত। 700 রাকাত নামাজের নেকি যাইবো গই দে। হ টিয়ার লাই? ঠিক নে? ঠিক তো কইলে। সামনে আইদ্দে রোজা। তালি ফরাইন্যা ফিঁয়াজু বানাই লাইক্কো ভাই। রোজা তো ন থাকো, শুধু গলা দে। গেঁড়ি কত্ত, ফাল্লাত নামিলে 3 মনের উঅরে অইবো। রোজা লাইন ন ফারেদ্দে। ফিঁয়াজু গলাত দে, সদর উইক্কেত্তুন ঘুরি আইন ন ফারে, এডে 28 টুয়ান ফাইলে গেইয়ে গই ভিতরে। সদরে হদে হোয়ান খাইয়োস, হদে আজি আতত ঘুরের দে ইয়েন। অগুন বাঁচি গেইয়ে গই এডে, হলকুমত। ভুলর ফাল্লা। হায়, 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 হায়। এই যে মস্কারি গরি গরি জিনিসুন গলাই দর। ফেট ইবা দোজখর আগুন অই ন গেইয়ে? এসে হঅন নি? ওবা বড় গরি জোয়ানগুনে হঅ না। ঠিক নিয়া? তো ঠিক কর দে, উইতে ঘর বাঁধে, তুই চাঁদা লর দে। উইতে জাগা দি, টিঁয়া দি জাগা কিন্নে, উগ্গো ফাইপ গাড়ি লই যে ইঞ্চি ইঞ্চি টিঁয়া উন যে তুলি ফেলালি। ইবা কি তোর মত ভাই নে? বাঁচিত ফারিবি নি খোদার ধারাত্তুন? উন যে বউ ফোয়ারে খাবাবি, ইতারারও জাহান্নামি গরিবোস, তুইও জাহান্নামি অইয়োস। এইসব মাতের নি? গালে গাল গল্লে গেইল গুলি, হিরো সিদ্দিক্কা মানুষ অল আছিল। উনি কিনি খুশবু ফাইয়ে দে ভাই, গাল চেহারা দি কি ঝরে? চেহারা দি কি ঝরে? এইল্লা গরি কাম গরি দিয়ে দে। হাতলে বিরক্তি লাগার বালা। কি রিবা? দরুদ শরীফ পড়ন। সালাতুন ইয়া। অনরা হনো বিরক্তি লাগার নি? হক। হক ইয়ান যুদি বন্দার হক বন্দায় মাফ ন গইল্লে, শতবার হজ গরি আইত ফারিবি। আল্লায় বড় গরি কও না। আমাদের মজলুম পীর মোহাম্মদ গিয়াসউদ্দিন আত-তাহেরী মাদ্দাজিল্লুহুল আলী। যেহারে ভোটের ডিক্লারেশন শুনলাম এক এক কেন্দ্রের, ফাঁস, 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 তাহেরী ফাঁস, ফাঁস। 20-30 খান যেত্তে ফাঁস বলা শুরু করে দিলেন, উইতে হদ্দে আঁই তো নাস। হ টিয়া লবি ল ফুতের ফুত, লেখি ল। এইসব। আমাদের একজন হলেও সুন্নিয়তের বীর পুরুষ যদি সংসদে যেত, আজকে নারায়ে রিসালতের ধ্বনি দিয়ে আমরা সুন্নি জমাত আজকে গর্বে গর্বিত হয়ে যেতাম, ঠিক না? আফসোস, আফসোসের বিষয়। একজন ব্যক্তিকে যদি পার্লামেন্টে যদি ফাটাইতে পারতাম, সংসদের মধ্যে, অন্তরটা শান্তি লাগতো। কমপক্ষে সুন্নিয়তের একজন ব্যক্তি হলেও গেল। আফসোস, বড় আফসোস। মোনাফিক সুন্নি, থমথইম্যা সুন্নি, ওই মুন্নি সুন্নি আর মুন্নি, হুজুরে কই দে ভালা অইয়ে। মুন্নি সুন্নি। 50 ডেকচি বিরিয়ানি ভাত অইলে গলাই দিত ফারিবি, সুন্নি কই। ভোটর টাইমত সাফ অই গেইয়ে দে ফুতের ফুতায়। আফসোস, বড় আফসোস। আফসোসের বিষয় এগুলো, লজ্জা লাগে আমাদের। আমাদের ভবিষ্যৎ আরো কিছু আছে। আল্লাহ সুন্নি জামাতকে এক হওয়ার তৌফিক দান করুক। একটু জোরে বলেন। নিমা তারা তো ভাত জুইট্টো ন। অবা মা জননী অল। তো গম অইতো পাইচ্ছি। ও আচ্ছা, মাইক ইবা আঁর নামে কত জাহাঙ্গীর খুলফাল্লাহ। হ্যাঁ, জাহাঙ্গীর সাউন্ড। আচ্ছা, জাহাঙ্গীর হুজুর ন, এনে সাউন্ড আছে দে। কে, আচ্ছা, দরকারি, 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 ওইয়ে, ওইয়ে। উনাই এনে। মনোযোগ ইক্কে দঅ, উন দরকার না? মাথাত্তুন ছুড়াই ন ফেলাইয়ো, ওই দে উন কিয়ার লাইক্কো। তইলে ভাই অল, মুরব্বি অল, সেহেরির টাইমত 1 কেজি আন্দাজ খাজুর কিনি ফেলাইবা। কেউ যদি সেহেরির দিন, সেহেরির টাইমত উগ্গা উগ্গা খাজুর খায়, হবো। আঁর নবী হদ্দে বেশি ফজিলত, বেশি ফজিলত। সুবহানাল্লাহ। এক্কা বড় গরি কঅ না। রোজার দিন, ওরে মার বইনরে গাইল দেদ্দে একজনে। আর একজনে হদ্দে ইতারে রোজায় ধইরগে দে। রোজায় ধইরগে দে না, রোজায় ইতাত্তুন ধার দে। ধইল্লে হডে, যারগই দে না। এইসব। যারগই দে। যে ব্যক্তি রোজার দিন ফাহেশায় ছাড়ি ন ফারে, ইতার রোজা গেইয়ে গই। এইসব কন নি? হতা বুঝিত আইস্যে না? এক্কা বড় গরি কঅ না। আইস্যে। ভাই অল, মুরব্বি অল, যারা রোজাত ইনসুলিন মারে, ডায়াবেটিস অলা, এনে মারন, গম ন? প্রয়োজনে ফুঁয়াইতে, তারফরে ইফতারর টাইমত। কারণ ইবা মাইল্লে উগ্গা অন্তরর সন্দেহ আই যাগই। হতা বুঝিত আইস্যে না? এব্বারে রোজাও সাকসেস থাকে, মানুষ সুন্দর থাকে মতো এইভাবে চেষ্টা গরিবে। বুঝিত আইস্যে না? এক্কা বড় গরি কঅ না। দরকারি মসলা গুন। মসজিদত গেইয়ো, আজান দের। মসজিদত যাই ফুঁইচ্চো। উজু বানাইতে লাইগ্গো, মুয়াজ্জিনে একামত দের। গম গরি বুঝো। মুয়াজ্জিনে কি দে? তুঁই বানাইতে লাইগ্গো দে উজু। এক্কান এক্কান তিনবার ধুইতে ধুইতে নামাজ এক রাকাত দুই রাকাত যাইতগই ফারে। অবা ভালা গরি বুইজ্জো। এক্কান এক্কান তিনবার তিনবার ধুইতে ধুইতে নামাজ এক রাকাত দুই রাকাত। শুরু অইয়ে দে ইবা ফরজ। একামত দে ইবা কিয়ল্লাই? ফরজ নামাজ ফরিবাল্লাই। ঠিক নে? তইলে আত তিনবার ধোন সুন্নত। কিন্তু একামত যেত্তে দের একবার ধোন ফরজ। তইলে ফরজ যেত্তে শুরু অইয়ে, ভালা গরি কবার? একামত না। একবার ভালা গরি গরি ধুই, একবার একবার ধুই, তাড়াতাড়ি মসজিদত যাইয়েরে নিয়ত বাঁধি ফেলো। তারফরে উনো, মসজিদত ঢুইক্কো। ঘড়ি উজু খিয়াল ন গরো, চাইর রাকাত সুন্নতর নিয়ত বাঁধি ফেলাইয়ো। দুই রাকাত ফইত্তে ফইত্তে দে মুয়াজ্জিনে কি দের? এহন কি দিবে? আঁর নবী হদ্দে দুই রাকাতত ফইত্তে লাইগ্গো দে ইবা সুন্নত, শুরু অইয়ে দে ফরজ। তুঁই দুই রাকাতত কি ফিরাই ফেলো? সালাম ফিরাই ফেলো। বুঝিত আইস্যে না? মসজিদত ঢুইক্কন, ইমাম সাব রুকুত গেইয়ে গই। হডে? এক্কা মাতো না। এহন তুঁই যাইয়েরে নুয়াই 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 গইত্তে গইত্তে ইবা কুঁয়াই যার। এসে কন। এইল্লা আছে তো। নুয়াই নুয়াই গইত্তে গইত্তে ইবা কি অই যার? উডি যার গই। উগ্গা রুকু যন গই মানে উগ্গা রাকাত শেষ। তইলে ইন্নামাল আমালু বিন্নিয়ত। তুই হন নিয়তে ঢুইক্কো ইয়ান আল্লায়ে জানে। যাই মত্তর আল্লাহু আকবর গরি রুকুত। কিছু আর নুয়াই হওয়া ফইত্তো ন। নিয়ত ইয়ান আল্লার। যাই মত্তর আল্লাহু আকবর গরি হডে? রুকুত। বুঝাই ন ফারির ফাল্লা। রুকুত। দরকার না? মসজিদত ঢুইক্কো। দেখে দে বেয়াগ্গুনে বই রাত থাইয়ে ফরের। ঘড়ি যু খিয়াল গইল্লে 10টা 10 মিনিট অই গেইয়ে। নামাজ তো শেষ। নামাজ কি অই গেইয়ে? শেষর রাকাত অই গেইয়ে, রাত থাইয়ে ফরের। এই মাত্র হুজুরে কি ফিরাইবো? দূর গর, বারান্দাত ফরি ফেলাই। আঁর নবী হদ্দে, no, no, no. 2 সেকেন্ড সময় ফাইয়স। এদ্দুরত আল্লাহু আকবর গরি কাতারত বাজি য। কারণ আল্লার তো রহমতর অভাব নাই। ইতারা যেইল্লা সওয়াব ফাইবো, তুই কাতারত বাজি গেইয়ো দে তোঁয়ারেও আল্লাহ এইল্লা সওয়াব দান গরিবো। দরকার না? বউত জনে এদ্দুরত দেইলে বারান্দার নিয়ত বাঁধি ফেলা দে আছে তো। খিয়াল থাইবো না? আচ্ছা, বড় গরি কও না। তইলে আত্তাইয়ে ফরক, সালাম ফিরক, আগে হডে বাজি যাইবে? কাতার। বুঝা যাইচ্ছে না? তইলে ভাই অল, বউত জন নামাজর নিয়ত বাইন্ধো। কিয় নামাজর নিয়ত গইল্লে দে এইল্লাত। আঁর আতে উজু চঅ। অথচ নিয়ত গইত্তে গর্গি দে কাবাতি শরীফাতে, আতর তাল্লু দুনুয়ান কাবা উজু। গম গরি, কুইক্কে উজু কইলাম দে? আসমান উজু অইত্তো নু। কারণ আঁই নিয়ত গর্গি দে কুইক্কে? তইলে এইল্লা নিয়ত, আঁর আত মিক্কা খিয়াল গর। এইল্লা অইলে আসমানত গেইয়ে গই, এইল্লা অইলে গালর মিক্কা আই গেইয়ে। তইলে আতর তাল্লু দুনুয়ান থাইবো কুইক্কে উজু? এক্কা বড় গরি। দরকার ন, দরকার ন? হ্যাঁ। আর উগ্গা মানুষ যাই নামাজর নিয়ত বাইন্ধে। এইল্লা আছে তো কদুয়া। কাবাত্তুন যুদি সিনা লরি গেইয়ে গই দে অয়, নামাজ গেইয়ে গই। দরকার না? আজি ওয়াজত আইস্যো, দুই চাইরখান লই যো, না খাইল্লা আতি ন যাইয়ো। উন নিয়ামতে উন লই গেলে জীবন সুন্দর অই যাইবো গই। ও খোদা, আঁই কিছু ন জানি। দিবো তো ফুতর ফুত। ন জানর মানি 1.5 ঘন্টা জাগারে 2 ঘন্টা বানাই ফেলাইত ফারিবস। ইয়ান ন জানস দে না, একবারে ন জানিলে তুই ফাঁচ ফোয়ার বাপ কেন অলি? ও ফুতর ফুত, কি ন জানো দে? ন জানি কথা ইন গালদি দেন বাহার ন। এডে বুলি ফাট্টা আগুন লাল গরিবো দে। দুনিয়ার আগুনত্তুন কবরর আগুনর তেজ 70 গুণ বেশি বিলে কর দে। দুনিয়ার আগুনত্তুন জাহান্নামর আগুনর তেজ হগুন? তইলে ফাট্টা দিয়ান লাল গরি বারান্দা বেড়ে বেড়ে মারিবো। খিয়াল রাইক্কো, ন জানি বিলে কন নি? ইয়ে জানাই দি, ওয়া মা আলাইনা ইল্লাল বালাগ। আঁর কাম অইলদে বুঝাই দঅন। নুন ইবিলে কইলে তারফরে বুঝিবি, ও ফুতর ফুত। বিরিয়ানি ভাত ইবা তো ভুল যাইতো ন। ইবা আঁধা অইলেও টানি লই ফেলাইত ফারিবি। বিয়াগ্গুন ঠিক আছে, ইন্দিক্কা বেশ কম অইলো। এক এক ঠেং ভাঙা আঁতুর অলে তো বউ হউব চঅ গই। আমার জান মাজার এডে। এক একজনর বউ দেইলে তুঁই নিজে বিয়স অই ফরিবে। হবু কে দুয়া টিয়া হামাই উগ্গা বউ সামালিত ন ফারে। ইতে গরত দেখি। বিরক্তি লার ফাল্লা। তইলে আঁই মসলা উন দরকার না? লসের ভিতর আসল। লসের ভিতর। তইলে আত কুইক্কে থাইবো দে? তইলে যে ব্যক্তি নিয়ত বাঁধি সিনারে ঘুরাই ফেলাইয়ে, কাবাত্তুন লরি গেইয়ে গই। কও না? মসজিদত থিয়াইবে দে হদ্দুর? ইয়া তে এন ভাবে এরাই থিয়াই দে আঁতির বাইচ্চা যাইত গই ফারিবো। কিয়া, তোর জিনিস এগুন এত মেলার কা? বুঝছো? 15, 20, 30 লাখ টিয়া তো জাগার দাম বাড়ি গেইয়ে। তোরা আষ্ট জনে যুদি গোটা মসজিদ খাই ফেলাস, আর কুন কডে থিয়াইবো? জিনিস ইবা যুদি বড় অই যায়, জামাল খানের ডাক্তর নাই? খাইয়েরে জিনিস এগুন ভালা এন্টিবায়োটিক খাইয়েরে চিমাই ফেলাস না। তুই মসজিদ কিল্লা খাই ফেলাস দে? বিরক্তি লাগান ন কেন? খবরদার, এইল্লা মানুষরে কই দিবে। খোদার লানত ফুতর ফুতাইন। ওয়াজ তোরা এক্সট্রা গরর দে না রে। হতা খিয়াল গরছো না? ওই তো, এগুন বাদ বাকি ফজরত গরিবি দেরি। উন আরগুন রিপ্লাই দিত ফারিবি ফজরত। আগে আঁই গরি যাই গিয়ে না। আল্লায় বুঝিবার তৌফিক দোক, আমিন কও। তইলে যে ব্যক্তি সেতারাই আর হদুয়া দেই দে ওঁদরাই। জিনিস দুনুয়া ধরি রাইক্কে দে, কিবা জাপটা মারিবো বুলি। কি রে ওডা? হিজড়া অলার হাম তুই কিয়া লই ফেলালি? তোর জিনিস এগুন কি ফুল দে না? আর হদুয়া যেন আবু বলি থিয়াইয়ে ফান। বুলন না হনো? উন বেয়াগ্গুন শেষ যারগো। উন উগ্গুয়া নামাজি ন। নামাজ মানি তবিয়ত, আদব অলা। ইন্দি বাঁধিলে সুন্দর গরি, চাইর অল ফাঁচ অলর ভিতরে সুন্দর গরি থিয়াইলে ইয়েন আদব ন? এক্কা হঅ না। হন টঁশা আঁই ন বুঝিলাম। হন টঁশা। এরাইয়েরে থিয়ার দে মসজিদত। যেদ্দুর ডেলি মেলার ফান অইয়ে, ডেলি মেলার। নাতিয়ে হঅদ্দে আঁর দাদা ঘরত ঠিক আছিল, এডে মেলি কে গেল? নাতি তো ছোড নাতি, গরাইয়েরে তলাদি চার দে হনো জিনিস বারি গেল নি। খোদার লানত তুই ফুতাইনর উদ্দি। মসজিদত আইক্কা তুই নামাজর ডিজাইন ফাল্টাই ফেলালি। ঘরত তো বউঅর ডরে ঠিক আছিলি। উন বেয়াগ্গুন শেষ যারগো, উন নামাজি ন, বেয়াগ্গুন এজিদি। ঠিক না? উন নামাজি ন, উন বেয়াগ্গুন কি? এজিদি। উন বেশ ধরি গিয়ে দে নামাজর। ও 22,000 এজিদ বাহিনীত এডে 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। উন বেয়াগ্গুন জাহান্নামি। উন আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু জবাই গরি দিয়ে দে। ইয়াল্লা মলই দে খুশি ন অইয়ো। এইল্লা দাড়ি টুপিওয়ালা মলই অলে, এন্দু ফারা যাই যাই এরে গিতে ফরি গিয়ে দে না? ও মলই এগুন এরি এজিদি এরি। লোজার ফুঁজা এক অইয়ে দে না? উন এজিদি এরি। এসে হন নি? আঁরারে ডাকে দে বলে মাজার ফুজারি। মাজার আঁরা ফুজা গল্লিম, তোরা ফুজা গল্লি দে। আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহ দরবারে শুকরিয়া। হডে গিয়ে যা শুকরিয়া গইত্তো। তার মা ফেডত্তুন ফেড কাডি বার গইল্লে তো শুকরিয়া ন গরে। ওই দশাতির সামনে যাইয়েরে, নমস্কার। দশাতি হদ্দে এগুন কি দরকার? ধর্ম তোর গুয়া খাইয়স, খাইয়স, আঁর গুয়া খাই ফেলাবি নি? আঁর গুনে খাইয়েরে লুড়ি লই দে, উন টানা ফরিবো না আঁত্তে। খোদার লানত ফুতর ফুতাইন। এইল্লা ধর্মরে দফন গরি দিয়া আইয়েরে, ইবার নাম না ইসলাম দে হদ্দে ওডা। ধর্মরে তেন্দু ফারা দফন গরি দিয়েছস। লোজার ফুঁজা এক অইয়ে দে না? তে এডে দফন গরি দিয়েছস। রোজা মানি এবাদত, ফুজা মানি শিরিক। শিরিকর এবাদত দে ত্যাগ গরি ফেলাইয়স। তোরা কেনে সুন্নি অলরে মাজার ফুজারি ডাকর? তোরা অইলদে এক নম্বর মাজার ফুজারি। ঠিক না? হাল্লো কি মস্কারি গরর লোডো? বেশ ধরি গেছে না? জান্নাতের টিকিট কে কে পেয়েছো একটু হাত তুলো তো। খোদা। ও খোদা, কবরত গেলে বলে বারান্দা দি চেক মারিবো। ইতে কেনে জান্নাতের টিকিট? জিবরাইল আলাইহিস সালাম জানি ইতারে কন্ট্রাক্টরি দিয়ে পান। জান্নাতের টিকিট একটু কে কে পেয়েছেন হাত তুলেন। অ বাপ, 2 দিন বাদে দেইতে। ইতে টিকিট আরেক্কান কাডি ফেলাইয়ে। মাইয়াফুয়া উগ্গুয়া লই, উফরে নিচের ইতার হাফর নাই, উত্তরে নাই। ইতে টিকিট আরেক্কান কাডি ফেলাইয়ে, আঁরারে এক্কান ধরাই দিয়েরে। খোদার লানত ফুতর ফুত। তোরে হন ফুতে কইতে জান্নাতের টিকিট বেচতো? বিরক্তি লার ফাল্লা। জাহাঙ্গীর হুজুরে কইবো, আর কিয়ে কইতো ন। আল্লাহ এই মন্দির ফুজারি এগুনত্তুন, ইসলাম বিয়ারি এগুনত্তুন, ধর্ম বিয়ারি এগুনত্তুন, ধর্মর ডাকাইত এগুনত্তুন, ধর্মর ইসলামের ডাকাইত এগুনত্তুন আঁরা আশেকে রসুলরে বাঁচাই রাখো। বড় গরি কও। বাস, তবরুক দিয়া যাইবো, ইন্দি তাইলে ফাইতা ন, চেয়ার খাইলে আছে আফাদত ইন্দি, হদ্দুর কিয়াম গরি গুম এত্তে ফাইলে যাইবে। ইয়া নবী সালাম।